హాయ్ గైస్, నా పేరు శృతి. నేను ఇప్పుడు జీలో హెచ్ఆర్గా పనిచేస్తున్నాను బెంగళూరులో. సో ఒక స్మాల్ అటెంప్ట్ మ్యూజిక్ లవర్స్ అందరి కోసం నేను ఒక పాట అటెంప్ట్ చేశాను, ట్రై చేశాను. లిరిక్స్ రాసింది శ్రీవల్లి గారు, ఇంకా మ్యూజిక్ డైరెక్టర్ వచ్చేసి సునీల్ కశ్యప్ గారు. అండ్ ఈ ఆపర్చునిటీ ఇచ్చి న్యూ టాలెంట్ని, బడ్డింగ్ టాలెంట్స్ని బయటికి తీసుకొస్తున్న దానికి మధురా ఆడియోస్ కూడా చాలా పెద్ద థ్యాంక్స్. ఇది ఒక స్మాల్ అటెంప్ట్ యాజ్ అ మ్యూజిక్ లవర్ నేను ట్రై చేశాను. సో మీరు కూడా ఈ పాట కానీ నచ్చితే ఐ రిక్వెస్ట్ యూ ఆల్ టు షేర్ ఇట్ అక్రాస్ మీ ఫ్రెండ్స్తో. థ్యాంక్ యూ గైస్.